সমস্ত মক্কাবাসী বেগ্গুনর উদ্দেশ্যে উগ্গা ঐতিহাসিক ভাষণ দিবো, জাতির উদ্দেশ্যে মক্কার নতুন প্রেসিডেন্টর ভাষণ। সমস্ত কাফের অল বেগ্গুনে চাই থাইক্যে, আজিয়া কি মারা মারে হই ন ফারি। কিয়া, দীর্ঘ 13টা বছর ইবারে আঁরা নির্যাতন গইর্গি, জ্বালাই, যারা হিজরত গরিয়েরে মদিনা শরীফ গেইল গই, ইতারার বউ ফোয়ালরে নির্যাতন গইর্গি, বাড়িঘর ভাঙচুর গইর্গি, আজিয়া আঁরারে কিভাবে প্রতিশোধ লয় ন জানি। এন হইয়েরে কাফের অল বেগ্গুন চাই থাইক্যে। মক্কার কাফের অলর মাইয়াফোয়া অল যারা আছিল, ইতারা বেগ্গুন ঘরর ভিতরে সোঁইর তলে ঢুকি বই থাইক্যে। কিয়া, বিজয়ী জাতির আনন্দ মিছিলর মইধ্যে আতিক্কা কাফেরর মাইয়াফোয়া দেইলে ইজ্জতর উঅর হামলা গরিবো দেই। কাফের অলর ধারণা অনুযায়ী মাইয়াফোয়া অল বেগ্গুন ঘরর ভিতরে সোঁইর তলে লুকি গিয়ই। আল্লাহর পয়গম্বর থিয়াইয়েরে জাতির উদ্দেশ্যে ভাষণ দের। ভাষণ দিবার আগদি আল্লাহর পয়গম্বরে ফুছার লদ্দে, أما ترون إني فاعل بكم. ও মক্কাবাসী অল, তোঁয়ারার কি ধারণা, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? আঁরার নবী ফুছার লদ্দে, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? মক্কার কাফের অল বেগ্গুন আঁরার নবীরে ফাম দের। কি হর? মুহাম্মদ, আসলর মইধ্যে যিয়ান যিক্কা অইবো গই, যা অইয়ে গেইয়ে অইয়ে, কিন্তু তোঁয়ার ফ্যামিলিগতভাবে বেশি ভদ্র মানুষ। বেশি মাইনষরে মাফ গরি দেও দে। কাফের অলে দীর্ঘ 40 বছর নয় নে, আল আমিন উপাধি দিয়ে রাইখ্যে দে। ইন তো কেঁডা অই গিয়ে দে হন্নত্তুন, দুশমন অই গিয়ে দে হন্নত্তুন, যেই তারিখত্তুন আল্লাহর পয়গম্বরে লা ইলাহা ইল্লাল্লাহর দাওয়াত শুরু গরি গিয়ে, একত্ববাদর দাওয়াত দিয়ে, এই দিন অইতে না মক্কার কাফের অলে দুশমন অইয়ে দে, নইলে ইয়ার আগে ইবা বেগ্গুনর মাথার তাজ আছিল দে নয় নে? আল্লাহর পয়গম্বরে ফুছার লর, أما ترون إني فاعل بكم. ও মক্কাবাসী অল, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? বেগ্গুনে হদ্দে, তুঁই অইলা দে বেশি ভদ্র, বেশি মাইনষরে মাফ গরি দেও। আল্লাহর পয়গম্বরে হদ্দে, ও মক্কাবাসী অল, আঁর ফারাইল্যা প্রতিবেশী, আঁই আজিয়া তোঁয়ারার লাই ওই আচরণ গরিগিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আমার একজন ভাই ইউসুফ আলাইহিস সালামে নিজর ভাইয়লর লাই গরিগিল। ইউসুফ আলাইহিস সালামর ভাইয়লে ইউসুফ আলাইহিস সালামর লাই হদিগ্গিন ষড়যন্ত্র গরিগিয়ে। কোরআনে মাজিদত সূরা ইউসুফ ভরপুর নয় নে? আল্লাহর ঘরর চাবি আছিল দে একজন কাফেরর আতত, ইবার নাম অইয়ে দে উসমান ইবনে তালহা। নাম্মান কি হইলাম দে বাবা? উসমান ইবনে তালহা। হিজরতর আগে আঁরার নবী হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন উসমান ইবনে তালহারে যাই হদ্দে, উসমান, আল্লাহর ঘরর চাবি বা দঅ। কিয়ল্লা? আঁই এক্কা ভিতরে ঢুকিয়েরে এক্কা এবাদত গইত্তাম। আঁই যাইয়ুম। যাইবার আগদি আঁত্তু মনে চাদ্দে এক্কা ফেট ফুরেদ্দে আল্লাহর ঘরর ভিতরে ঢুকিয়েরে এবাদত গরিবল্লা। উসমান ইবনে তালহা হদ্দে, না, চাবি দিয়া যাইতো ন। ইম্পসিবল। প্রশ্নই উঠে না। চাবি ন দিয়ুম। আঁরার নবী হদ্দে কি, ও চাবি তোঁয়াত্তু এক্কবার লই ফেলি ফাঙ্গা গরো। চাবি আঁরে দঅনর সাথে সাথে আঁই নমাজ ফরিয়েরে আবার তোঁয়ারে দি ফেলাইত্তো। হদ্দে না, দি ফেলাইলেও ন দিয়ুম। গরম অই গিয়ে। হন? ও মাঝে মাঝে এক্কা ফুছার লইতে গুসসা ন অইয়ো। এই ফুছার লইতে ন জুরাইবার লাইবো। গরম অই গিয়ে দে হন? উসমান ইবনে গরম অইয়ে দে হাল্লাই? আঁরার নবীল্লাই। তো আঁরার নবী ইয়ত্তু তাই ভবিষ্যৎবাণী গরেদ্দে, উসমান, জানি রাইক্যো, আজিয়া তুঁই আঁরে চাবি ন দর। এন এক্কান সময় আইবো দে, কাবা ঘরর চাবি আঁর আতত আই যাইবোই, আঁর সামনে তুঁই অসহায়ের মতো এভাবে থিয়াই থাইবা। উসমান ইবনে তালহা হদ্দে, ইয়ান তো পসিবল নয়, ইয়ান তো সম্ভব নয়। ইয়ান কেন অইবো? মক্কার এতুক্কুন বড় বড় নেতা, ইতারারে বাদ দি কাবা ঘরর চাবি তুঁই কেনে ফাইবা? হদ্দে আঁই যিয়ান হইর ইয়ান অইবো দে চাইয়ো না। তো মক্কার নেতা অল নাক কাটা যাইবো দে না, নাক কাটা যক, কান কাটা যক, ইন ইয়ে দেহা যাইবো, কিন্তু চাবি আঁর আতত আইবো। আজিয়া তোঁয়ার সামনে আঁই যেভাবে অসহায়ের মতো থিয়াই থাইক্যি চাবি ন ফাইয়েরে, এন এক্কান সময় আইবো দে উসমান, চাবি আঁর আতত অইবো, তুঁই আঁর সামনে থিয়াই থাইবা অসহায়র মতো। এই ভবিষ্যৎবাণী গরি ভিতরে আর ঢুকিত ন ফারে, মনর বেথা লইয়েরে আল্লাহর পয়গাম্বর তুলি। এই বেথা সম্পর্কে আল্লাহ জানে না ন জানে? হ্যাঁ? হিজরত গরি গেইয়ে। ঠিক 8 বছর বাদে মদিনা শরীফ থাইয়েরে আঁরার নবীয়ে খাবত দেইক্যে, স্বপ্নত দেইক্যে দে আল্লাহর ঘর তোয়াফ গরের। নিজর দেশত্তি অলে, মক্কার মানুষ অলে বিশ্বনবীরে রহমাতুল্লিল আলামিনরে বরদাস্ত ন গরে, নিজর দেশ তিয়াগ গরিবাল্লাই বাইধ্য গরি গিয়ে। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিদ্দিকে আকবর আবু বকর সিদ্দিকরে লই হিজরত গরি মদিনা শরীফ গেইয়ে। মদিনাবাসী আঁরার নবীরে এন ভাবে গ্রহণ গরি লইয়ে দে, যেত্তে আঁরার নবী মদিনা শরীফ যার, মদিনার অলিয়ে গলিয়ে সমস্ত মানুষ, এব্বে ছোড ছোড ফোয়া অল ফইয্যন্ত লাইন ধরি থিয়াইয়েরে আঁরার নবীরে সংবর্ধনা দের দে। طلع البدر علينا من ثنيات الوداع وجب الشكر علينا ما دعا لله داعي. আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মদিনাবাসীয়ে সাদরে গ্রহণ গরি লইয়ে। ঠিক 8 বছর বাদে আঁরার নবী স্বপ্নত দেহের দে, আঁরার নবী আল্লাহর ঘর তোয়াফ গরের। তো আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান আদতে মোবারক আছিল দে, অভ্যাস আছিল দে, হনো এক্কান স্বপ্নত দেইলে আঁরার নবীয়ে স্বপ্ন ইয়ানর হতা হইতো, আর সাহাবায়ে কেরাম অলে হনো স্বপ্নত দেইলে ইয়ান নবীরে হইলে নবী ইয়ানর ব্যাখ্যা দিতো। ফজরর নামাজ ফরি। তো আঁরার নবী সাহাবায়ে কেরাম অলরে হঅর, ও আঁই গত রাতিয়া খাবত দেইক্যি দে, স্বপ্নত দেইক্যি দে আল্লাহর ঘর তোয়াফ গরির। সাহাবায়ে কেরাম অলে হঅর দে, তইলে চলন। ও আজিয়া ন তো? চলন হইলে না। আজিয়া দে গরির দে ন দে না, আল্লাহর ঘর তোয়াফ গরির দে দেইক্যি দে। তো সাহাবায়ে কেরাম অলে হঅর দে, অনে যেত্তে দেইক্যন, অনর স্বপ্ন অইয়ে দে ওহি, নবীর স্বপ্ন ওহি। হামাহাই এডে আল্লাহর হুকুম আছে। অতএব আঁরো বাড়িত আইস্যি দে দেরি অর। দীর্ঘ 8 বছর নিজর বাড়িঘর ছাড়ি দি গেইয়ে। চলন, বেগ্গুনত্তুন দিলত আগ্রহ আছে দে, যারগই। আঁরার নবীও সাহাবায়ে কেরাম অলর এসরারর উঅরে রাজি অই গিয়ে। রাজি অইয়েরে যার, যাইতে যাইতে হদ্দুর গেইয়ে হুদাইবিয়া নামক জাগাত। এইয়ত যাইয়েরে কাফের অলর বাধাগ্রস্ত অইয়ে। কাফের অলে বাধা দিয়ে, হঅর দে আইত আর ন ফারিবা এক্কে আইত। আঁরার নবী হঅর দে আঁই যুদ্ধ গইত্তো ন যাই। আঁই শুধুমাত্র আল্লাহর ঘরগান তোয়াফ গরিয়েরে আবার আই যাইয়ুম। হঅর দে না, এ বছর যাই ন ফারিবা। আইদ্দে বছর আইত ফারিবা। সাহাবায়ে কেরাম অলে হঅর দে না হুজুর, বাইশ যেত্তে গিয়ে গই, আবার কিয়র আইদ্দে বছর? প্রয়োজনে তলোয়ার লইয়েরে যাইয়ুম দে। আঁরার নবী হঅর দে, ইতারে ন গরিবি। সময় আইয়ের। ইতার দোয়াদুয়ি ন গরিবি। অয় আঁই এ বছর যাইয়ুম, সামনর বছর আইস্যুম। উগ্গুয়া চুক্তি অইয়ে, ইবারে হুদাইবিয়ার সন্ধি হয়। চুক্তি ইবার মইধ্যে অধিকাংশ চুক্তি কাফের অলর পক্ষে, ইসলাম এবং মুসলমানর বিপক্ষে। এনত্তু লেহা আছে দে এডিয়া, আগামী 1 বছর ফইয্যন্ত হনো মানুষ যদি মদিনা শরীফত্তুন মক্কা শরীফ আইয়ে দে অয়, ইবারে আঁরা যাইতে ন দিয়ুম। আর যদি মক্কা শরীফত্তুন মদিনা শরীফ গেইয়ে দে অয়, ইবারে ফিরাই দিয়া গরিবো। আঁরার নবী হঅর দে ঠিক আছে, ইয়ানো মানি। হযরত উমর গরম অই গিয়ে, হুজুর, ইয়ান হইলে মাইন্য? না, এন কেন অইবো? ইতারা আঁরার ইবারে আই দিবো, আঁরা ইতারার উগ্গুয়া ছাড়ি দিয়ুম। এন অই ন ফারে। আল্লাহর নবী হঅর দে উমর, শান্ত অই যাও, ঠান্ডা অই যাও। অপেক্ষা গরো। ইন বেগ্গিন এক্কুবার আল্লায় উসুল গরাইবো, ইতে এন ন গরিবো, অপেক্ষা গরো। চুক্তি অই এই বছর আঁরার নবী আই গিয়ে। মাত্র 1 বছরর ব্যবধানত আল্লায় ইসলামর এমন জয়, এত বড় এক্কান অর্জন মুসলমান অলরে আঁরার নবীরে দান গরি গিয়ে দে, ফুরা মক্কা বিজয় গরিবার প্ল্যান আল্লাহর পয়গাম্বরে গরি ফেলাইয়ে। সুবহানাল্লাহ। 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কা বিজয়ের দিন আল্লাহর পয়গাম্বর মক্কা শরীফত প্রবেশ গরে। সুবহানাল্লাহ। সাহাবায়ে কেরাম অল যারা ঢুকের, ও হন সাহাবায়ে কেরাম, যারারে মক্কা শরীফত্তুন বাইর গরি দিল। আবার ইতারা যঅনর ফরে ইতারার বাড়িঘর আছিল দে ভাঙচুর গরি গিয়ে। ইতারা যঅনর ফরে ইতারার ফোয়াছারে হষ্ট দিয়ে। দীর্ঘ 13 বছর মক্কাত মইধ্যে হষ্ট দিয়ে, আবার দীর্ঘ 9 বছর মদিনা শরীফ আই গিয়ে দে, এডেও থাইতো ন দে সুখে। ইন বেগ্গিন সাহাবায়ে কেরাম অলর দিলত নাই। ইতারা এবার মক্কা শরীফত প্রবেশ গরের, প্রবেশ গরিবার সতি বেগ্গুনে স্লোগান দের। কি হর? আল ইয়াউম ইয়াউমুল মালহামা। আল ইয়াউম ইয়াউমুল মালহামা। আল্লাহর পয়গম্বরর ফোঁয়ারে সাহাবায়ে কেরাম অল যারা মক্কা শরীফ বিজয় গরিবল্লাই, মক্কা বিজয় গরিবল্লাই ঢুকের, ঢুকিবার সতি বেগ্গুনে স্লোগান দের দে, আল ইয়াউম ইয়াউমুল মালহামা। আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। হে মক্কার কাফেররা, তোমাদের কাউকে ছাড় দেওয়া হবে না আজকে। দীর্ঘ 13টা বৎসর মক্কা শরীফে আমাদের উপর নির্যাতন চালিয়েছিলে। আমরা হিজরত করে মদিনা শরীফ আসার পর এখানেও তোমরা আমাদের উপর নির্যাতন করেছো। আজকে কাউকে ছাড় দেওয়া হবে না, আজকে সবার প্রতিশোধ একত্রে আমরা গ্রহণ করব। আল্লাহর পয়গম্বর সাহাবায়ে কেরামর এই জজবা, এই আগ্রহ ইয়ান দেইয়েরে আল্লাহর পয়গম্বরে নিষেধ গরের, আমার সাহাবী, আল ইয়াউম ইয়াউমুল মালহামা নয়, আজিয়া বদলা লইয়ুম দে নয়, আল ইয়াউম ইয়াউমুল মারহামা, আজিয়া অইয়ে দে মাফ গরি দিয়ুম দে, প্রতিশোধ লইয়ুম দে নয়, সাধারণ ক্ষমা ঘোষণা গরি দিয়ুম দে। আল্লাহর পয়গম্বর মক্কা শরীফত ঢুকিবার সতি সাহাবায়ে কেরাম অলর স্লোগান পরিবর্তন গরি, আঁরার নবী যে সমগ্র বিশ্ববাসীর রহমত, ইয়ানর উজ্জ্বল দৃষ্টান্ত রাহি গিয়ে, সুবহানাল্লাহ। মক্কা শরীফ প্রবেশ গরি, প্রবেশ গরি ফইলা গেইয়ে দে উসমান ইবনে তালহার আডো। হন্না ঠার ফাইয়্যো না? ইবা বো? হন্না? ইবা বো? ও চাবিওয়ালা। উসমান ইবনে তালহার সামনে যেত্তে গেইয়ে, ইতে তাড়াতাড়ি গরি জেবত্তু নেলাইয়েরে চাবি ইবা আঁরার নবীর হাতত দিয়ে। কিন্তু দিবার সতি উগ্গুয়া শব্দ হইয়ে দে মুখদি, আমানত। ইতে চালাক। ইতে চাবি দিয়ে ঠিক, কিন্তু দিবার সতি কি হইয়ে দে? আমানত। আল্লাহর পয়গম্বরে চাবি গ্রহণ গরি গিয়ে। উসমান ইবনে তালহারে হনো কঠোর ব্যবহার ন গরে, যেইল্লা ব্যবহার উসমান ইবনে তালহায় 8-9 বছর আগে নবীর লই গরি গিয়ে, এইল্লা হনো ব্যবহার ন গরে। এমন আচরণ গরি গিয়ে দে উসমান ইবনে তালহার লই দে আঁরার নবীর লই আগে বন্ধুত্বের সম্পর্ক আছিল, এভাবে আচরণ গরি চাবি লই আল্লাহর ঘরর ভিতর প্রবেশ গরি নামাজ আদায় গরের। বাদ দি যারা সাহাবায়ে কেরাম অল আছে, বড় বড় সাহাবায়ে কেরাম, হযরতে আবু বকর সিদ্দিক, উমরে ফারুক, উসমানে গনি, আলী মুর্তজা, রিদওয়ানুল্লাহি আলাইহিম আজমাইন, ইতারা বেগ্গুন অপেক্ষমান। চাবি হার ভাগত ফরে চাদ্দে। আবু বকর হদ্দে, চাবি কেন আঁই ফাইয়ুম ফোয়ান লার। উমর হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। উসমানে হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। আলীয়ে হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। সমস্ত বড় বড় সাহাবায়ে কেরাম অল বেগ্গুনে চাদ্দে আল্লাহর ঘরর চাবি নিজরা রাইবল্লাই। ইয়ান অইয়ে দে বউত বড় বেগ্গইত্তা হাম নয় নে, বরকতময় হাজ নয় নে? সাহাবায়ে কেরাম অলে মনে গরেদ্দে আল্লাহর নবীয়ে চাবি আঁরারে দিবো, কিন্তু ঘটনা অইয়ে দে তার বিপরীত। আল্লাহর পয়গম্বর আল্লাহর ঘরর ভিতরে নামাজ ফরি বাইর অই চৌকটর উঅর থিয়াইয়েরে কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরের, ইন্নাল্লাহা ইয়া'মুরুকুম আন তুআদ্দুল আমানাতি ইলা আহলিহা ওয়া ইযা হাকামতুম বাইনান নাসি আন তাহকুমু বিল আদলি ইন্নাল্লাহা নি'ম্মা ইয়াইযুকুম বিহি ইন্নাল্লাহা কানা সামিআম বাসীরা। এই আয়াত ইবা তেলাওয়াত গরি হযরতে আলীরে ডাইক্কে, আলী, কেইয়ো? ইয়া ওসমান ইবনে তালহা দে গিয়ই, হদ্দে মুসিবত হইক্কেত্তু হইক্কে যায় হন। হইল্লা দাইয়ে দে, 5 তারিখ যেন বেগ্গুন দাইয়ে, হইল্লা দে গিয়ই। মুসিবত হইক্কেত্তু হইক্কে গুরি হোয়া ন যাইতো। ওসমান ইবনে তালহা দে গিয়ই। আল্লাহর পয়গম্বর বাড়ির চৌকটর উঅর থিয়াই কোরআনে মাজিদর আয়াত ইবা তেলাওয়াত গরি হযরতে আলীরে ডাইক্কে, আলী কে ইয়ো? আলী খুশি অই গিয়ই, অইয়ে, চাবি আঁই ফাইয়ি দেরি। আলীরে হদ্দে, ধরো চাবি ইবা ল। হদ্দে হুজুর, আজিয়া তো আঁই রাইক্যুম দে নে? হদ্দে না। তই ইবা যাইয়েরে অদে উসমান ইবনে তালহারে দিয়ে আইয়ো। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ আল্লাহর পয়গম্বর হদ্দে, আলী, চাবি ইবা যাইয়েরে উসমান ইবনে তালহারে দিয়ে আইয়ো। হযরতে আলী রাদিয়াল্লাহু আনহু হদ্দে, হুজুর, আল্লাহর ঘরর চাবি কেনে কাফেরর আতত থাইবো? আঁই রাই না। আল্লাহর নবী হদ্দে, যেন হইর এন গরো। উসমান ইবনে তালহারে দিয়ে আইয়ো। হুজুর, আল্লাহর ঘরর চাবিও কাফেরর আতত থাইতে, এই সুন্দর লাগে না? হদ্দে শুধু চাবি দিবা দে ন। এই অইতে কিয়ামত ফইয্যন্ত চাবি ইবা উসমান ইবনে তালহার ফরিবারত থাইবো, ইয়ানর সুসংবাদও দিবা। কি সুবহানাল্লাহ ন হয় না? আর হতান হইতে হদ্দে, জোহরর ফর অইতে হদ্দে। 12টা বাজে। এক্কা বল ফরি গিয়ে দে, অসুবিধা নেই। শুধু তা নয়, আরো এক্কান সুসংবাদ দিবা দে, কিয়ামত ফইয্যন্ত হনকিয়ে যদি এই ফরিবারত্তুন আল্লাহর ঘরর চাবি হারি লইতো চায়, আঁই নবী তারারে জালেম হিসাবে আখ্যায়িত গইল্যুম। ও মারে, হযরত আলী। আইচ্ছা, কি গরা, উঅরর নির্দেশ। গরিবো কি? চাবি লইয়েরে যারগই। হডে? আল্লাহ, এনকেন ন মাতে এডিয়ার মানুষ। ওয়াজ মানে কি না? এর রসুন মেশিন দিবা চাই দেখন নাকি? এক্কা হল্লা লাগিও না, বুঝন, আঁর হতা বুঝতে লাগিও দিয়ে না, তো জানা ন ফরিবো না। এডে কি আমি তুমি এবং সুতরাং অথবা আমি হইতে ন বুঝতে? বুঝন নিয়া? উসমান ইবনে তালহার মিক্কে যার হযরত আলী চাবি লই। হদ্দুর দূরে যাইয়েরে দেহেদ্দে উসমান ইবনে তালহা জাগাত বই থাইক্কে, আলী আইয়ের। উসমান ইবনে তালহাত্তু হাঁফ শুরু অইয়ে, হদ্দে আল্লাহর রসুলে দেহন নি আলীরে ফাটাইয়ে দে আঁরে মারিবল্লাই। শেরে খোদা আলীরে ফাটাইয়ে দে আঁরে মারিবল্লাই। হাঁফ শুরু অইয়ে, হাঁছে গেইয়ে। কেন গরর? হযরত আলীয়ে হদ্দে, ভাই, এনকে গরর? হদ্দে ডর লাগেদ্দে। হদ্দে ন ডরাইয়ো। আঁই তোঁয়ারে ধইত্তো আইস্যি দে নয়, মাইত্তো আইস্যি দে নয়। এই চাবি যিবা আছে ইবা তোঁয়ারে দিবাল্লাই হইয়ে দে, তোঁয়ার আমানত তোঁয়ারে ফিরাই দিতে আইস্যি দে। উসমান ইবনে তালহা হদ্দে, এই হতা হদ্দে নাকি? হনো বতা আঁরে ন মারিলে ইয়ান বউত অইবো। আঁই যে আচরণান গরি গেইলাম হিজরতর আগদি, সাবিত অইল দে। ইয়া ইবা ক্ষমতা ফাইয়ে, ইবা কি আচরণ? আঁরে ন জরাই ন দিবো। আর নিয়ম আইল্লে দে সেরি মিক্কে। জালেমরে হনিক্যা সাপোর্ট ন গরে, জুলুম গরি গিয়ে, ইবা জুলুম গরিয়েরে লাঞ্ছিত অইয়ে, অপদস্থ অইয়ে, এমন জুলুম গরি গিয়ে দে নিজর দেশান ছাড়িয়েরে হেলিকপ্টার লইয়েরে দা ফরি গিয়ে। ঠিক শুধু ইয়ত নয়, আঁর দুঃখ অইয়ে দে, ইবা যদি জালেম দে দা ফরি গিয়ে দে, তুঁই আইজো ন আইয়ো, ইয়ো থেকে জুলুম শুরু গরি দিলা। ইয়ানো ঠিক নি? তুই তো আইজো ন আইয়ো তো। ইয়াকে তুই কে জুলুম শুরু গরি দিলে? তইলে বুঝা যাদ্দে, জালেমরে যেন আল্লায় ছাড় ন দে। আগরগুয়া যদি জুলুম গরি গিয়ে দে, লাঞ্ছিত অইয়েরে দা ফরি গিয়ে দে, ইবারে পরাজিত গরি গিয়ে দে কিয়র মাধ্যমে? হদুন আবাবিল ফাকির নান ছাত্তর অইবো। ন? কিয়র ছাত্তর? কলেজর। আল্লাহত্তু শক্তি নেই? তুঁইও যদি যারগই গরদ্দে অয়, জুলুম গরদ্দে অয়, অন্যায় গরদ্দে অয়, ইবারে কলেজর ফোয়াদি ধরি গিয়ে, তোঁয়ারে প্রাইমারি স্কুলর ফোয়াদি ধরিবো দে আল্লায়। মনত রাইক্যো। উরত দে কিয়ল্লা? এই যে কিয়র কি? হায়রে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হনো বতে ইতারে চাবি গছাই ন ফারে, ইতা হদ্দে না। ইন আলম এনে আঁধার দিয়েরে ধর হদ্দে না। চাবি দিবি বুলি হইয়েরে আঁরা হাছা আনিয়েরে ভাগ গরি দিচ্ছি নে, আঁই ন লইয়ুম। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, নয় ভাই, আঁরে আল্লাহর পয়গাম্বরে দায়িত্ব দিয়ে দে চাবি তোঁয়ার আতত গছাই দিবল্লাই। এক, শুধু তোঁয়ার আতত চাবি দিতো হইয়ে দে নয়, এই অইতে বলে কিয়ামত ফইয্যন্ত চাবি তোঁয়ার আতত তাইবো দে, তোঁয়ার পরিবারত তাইবো দে। শুধু তা নয়, কিয়ামত ফইয্যন্ত হনিকিয়ে যদি তোঁয়ার ফ্যামিলি, তোঁয়ার পরিবারত্তুন চাবি হারি লইতো চায়, আল্লাহর পয়গাম্বরে তারারে জালেম হিসাবে আখ্যায়িত গরিয়ে। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ উসমান ইবনে তালহা এই হতা ইয়ান ফুননর ফরে হযরত আলীরে হদ্দে, ও আলী, আঁই হিজরতর আগে নবীর লাই যিন অমানবিক আচরণ গরিগিলাম, অভদ্রতার আচরণ গরিগিলাম, ইনর বেফারে কিছু ন হয় নাকি? হদ্দে না। হামাহাই হইয়ে দে না আঁরে দিবল্লাই? হদ্দে অ। আঁর ফরিবারত তাইবো হইয়ে দে অয় নে? হদ্দে অয়। উসমান ইবনে তালহা হদ্দে, আলী রে, চাবি ইত্তে নইদ্দো, চাবি ইত্তে যিবায় আঁত্তুন প্রতিশোধ ন লর। এত বড় একজন চরিত্রবান, এত বড় একজন দয়ার সাগর নবীর বিরোধিতা কেনে গরিগিয়ুম? আলী, আগদি চাবি তোঁয়ার এডে তক, আঁরে এক্কা নবী ইবার হাঁছে লই যাই, সেই নবীর গোলাম বানাই দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উসমান ইবনে তালহা তাৎক্ষণিক মুসলমান অই গিয়ে, সুবহানাল্লাহ। আল্লাহর পয়গাম্বর সমস্ত মক্কাবাসী বেগ্গুনর উদ্দেশ্যে উগ্গা ঐতিহাসিক ভাষণ দিবো, জাতির উদ্দেশ্যে। মক্কার নতুন প্রেসিডেন্টর ভাষণ, সমস্ত কাফের অল বেগ্গুনে চাই থাইক্যে, আজিয়া কি মারা মারে হই ন ফারি। কিয়া, দীর্ঘ 13টা বছর ইবারে আঁরা নির্যাতন গরিগি, জ্বালাই, যারা হিজরত গরিয়েরে মদিনা শরীফ গেইল গই, ইতারার বউ ফোয়ালরে নির্যাতন গরিগি, বাড়িঘর ভাঙচুর গরিগি, আজিয়া আঁরারে কিভাবে প্রতিশোধ লয় ন জানি। এন হইয়েরে কাফের অল বেগ্গুন চাই থাইক্যে। মক্কার কাফের অলর মাইয়াফোয়া অল যারা আছিল, ইতারা বেগ্গুন ঘরর ভিতরে সোঁইর তলে ঢুকি বই থাইক্যে। কিয়া, বিজয়ী জাতির আনন্দ মিছিলর মইধ্যে আতিক্কা কাফেরর মাইয়াফোয়া দেইলে ইজ্জতর উঅর হামলা গরিবো দেই। কাফের অলর ধারণা অনুযায়ী মাইয়াফোয়া অল বেগ্গুন ঘরর ভিতরে সোঁইর তলে লুকি গিয়ই। আল্লাহর পয়গম্বর থিয়াইয়েরে জাতির উদ্দেশ্যে ভাষণ দের। ভাষণ দিবার আগদি আল্লাহর পয়গম্বরে ফুছার লদ্দে, أما ترون إني فاعل بكم. ও মক্কাবাসী অল, তোঁয়ারার কি ধারণা, আঁই তোঁয়ারার লাই কি আচরণ গরিত্তারি? আঁরার নবী ফুছার লদ্দে, আঁই তোঁয়ারার লাই কি আচরণ গরিত্তারি? মক্কার কাফের অল বেক্কুন আঁরার নবীরে ফাম দের। কি হঅর? মুহাম্মদ, আসলর মইধ্যে যিয়ান যিক্কা অইবো গই, যা অইয়ে গেইয়ে অইয়ে, কিন্তু তোঁয়ার ফ্যামিলিগতভাবে বেশি ভদ্র মানুষ। বেশি মাইনষরে মাফ গরি দেও দে। কাফের অলে দীর্ঘ 40 বছর নয় নে, আল-আমিন উপাধি দিয়ে আইস্যে দে। ইন তো কেঁডা অই গিয়ে দে হন্নত্তুন, দুশমন অই গিয়ে দে হন্নত্তুন, যেই তারিখত্তুন আল্লাহর পয়গম্বরে লা ইলাহা ইল্লাল্লাহর দাওয়াত শুরু গরি গিয়ে, একত্ববাদর দাওয়াত দিয়ে, এই দিন অইতে না মক্কার কাফের অলে দুশমন অইয়ে দে, নইলে ইয়ার আগে ইবা বেগ্গুনর মাথার তাজ আছিল দে নয় নে? আল্লাহর পয়গাম্বরে ফুছার লর, أما ترون أني فاعل بكم؟ ও মক্কাবাসী অল, আঁই তোঁয়ারার লই কি আচরণ গরিত ফারি? বেগ্গুনে হদ্দে তুঁই অইলা দে বেশি ভদ্র, বেশি মাইনষরে মাফ গরি দেও। আল্লাহর পয়গাম্বরে হদ্দে, ও মক্কাবাসী অল, আঁর ফারাইল্যা প্রতিবেশী, আঁই আজিয়া তোঁয়ারার লাই ওই আচরণ গরিগিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আমার একজন ভাই ইউসুফ আলাইহিস সালামে নিজর ভাইয়ে অলর লাই গরিগিল। ইউসুফ আলাইহিস সালামর ভাইয়ে অলে ইউসুফ আলাইহিস সালামর লাই হদিগ্গিন ষড়যন্ত্র গরিগিয়ে। কোরআনে মাজিদত সূরা ইউসুফ ভরপুর নয় নে? কোরআন শরীফত মুস্তকিল উগ্গা সূরা। কোরআন শরীফর হনো ঘটনা শুরু শেষ নাই। ইয়ত হদ্দুর, ইয়ত হদ্দুর এইল্যা আছে। কিন্তু এক্কান ঘটনা আছে দে শুরু গরি গিয়ে শেষ পর্যন্ত। ইয়ান অইয়ে দে ইউসুফ আলাইহিস সালামর ঘটনা, তাল্লাই ইয়ানরে আহসানুল কসাস হইয়ে, সর্বোত্তম কিচ্ছা হইয়ে কোরআন শরীফ। আহসানুল কসাস। এডে বেগ্গিন ভরপুর নয় নে, ইউসুফ আলাইহিস সালামর লই ভাইয়ে অলে কি আচরণ গরিগিল? বাফে যেঁত্তে ইউসুফ আলাইহিস সালামরে বেচ দেইত্তারে, ভাইয়ে অলে আইয়েরে বাফরে হদ্দে, বউ, ইউসুফরে এনগরি ডাহা দি বোয়া গরে রাহদ্দে, ডায়াবেটিস অইলে কেনগরি দে। এক্কা আঁড়াআঁড়ি গইল্লে ভালা নয় নে? তো আঁরার ফোঁয়ারে এক্কা গরি ফাআরর মইধ্যে গরু টরু চরাইতো যাইদ্দে, ইউসুফরে আঁরার ফোঁয়ারে ফাঠাও না। বাফে হদ্দে, ফুত, আঁর ফোয়া আঁই তোরার ফোঁয়ারে ফাঠাইয়ি, মাতিক্কে বাঘে হাই ফেলাইলে। ফোয়া অলে হদ্দে, হ্যাঁ? لئن أكله الذئب ونحن عصبة, আঁরার নান এইল্যা বাঘর ঠেং চাই ধরিয়েরে আছাড় মারিত্তে কিন্তু এইল্যা 10 গামা গামা বাইতে আইতে, আঁর ভাই ইউসুফরে বাঘে হাইতো, তুরালা চাই ধরিয়ে বাঘর। কি হঅ না? ফানি হাই ফরান দিবিলা ফরিবো, আঁরার নান 10 বাইতে আইতে, আঁর ভাইয়রে বাঘে হাইতো। ইয়াকুব আলাইহিস সালাম ইবা তো নবী। ইউসুফ আলাইহিস সালামর ভাইয়ে অলরে বাফে হদ্দে, ফুত, আঁত্তুন ডর লাগেদ্দে, ভয় লাগেদ্দে। আঁর ফোয়ারে তোরা হনো মিক্কা রাইয়েরে দূরে যাবি গই, আঁর ফোয়ারে বাঘে হাই ফেলাইবো, খবর ন ফাইবো। ফোয়া অলে ন মানে। বাফরে যেঁত্তে বেশি এসরার গরের, বেশি যেঁত্তে নাকি বাফরে বাইধ্য গরের, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ফোঁয়ারে ফাঠাইয়ে। বাফর সামনে যাইবার সতি ভাইয়ে অল বেগ্গুনে। একজনে হদ্দে আঁর হাঁদত উডো, আর একজনে হদ্দে না না আঁর হাঁদত উডো। দেহাদ্দে বাফরে। কি দেহাদ্দে? মানে আঁরা ইতারে এডে লই গেলে বেশি কি গরিগিয়ুম, আদর গরিগিয়ুম, দয়া গরিগিয়ুম, ইয়ান দেহাদ্দে। ভাই, উগ্গুয়া হদ্দে না, আঁর হাঁদত দে, আঁর হাঁদত দে। এনে গরে। বাফর সাম্মদ্দিত্তুন লই যাদ্দে হাঁদত গরি, যেঁত্তে বাফর চোগত্তুন আলগ অই গিয়ই, যার হাঁদত আছিল ইতে বলে দুম গরি ইউসুফ আলাইহিস সালামরে মেডিত ফেলাই দিয়ে। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামত্তুন চোগদি ফানি বারি গিয়ই, হান্নাহাটি আরম্ভ গরের, ও ভাইয়ল, আঁই তোঁয়ারার কি দোষ গইল্লাম, কি অফরাধ গইল্লাম? আঁরে কিয়ল্লা এভাবে নির্যাতন গরর, আঁরে কিয়ল্লা হষ্ট দর? আঁই তো তোঁয়ারার হনো দোষ ন গইল্লাম। ভাইয়ল ইনে মানইন্যা নয়। লই যাইয়েরে ইতারা গভীর গর্তর ভিতর, গভীর কূপর ভিতর ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ফেলাই দিয়ে নে ন দে হঅ চাই। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون. এদিক্কিন নির্যাতন, এদিক্কিন হষ্ট ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে দিয়ে নে ন দে? মাতো না, দিয়ে না? বাফর হাঁছে ইতারা গাতত ফেলাই দি, হঅরগুয়া খুলি লইয়্যে। খুলি লই, মাইনষে যদি গুনা গইল্লে ইবা বেকুব অই যাগই। অফরাধ গইল্লে কি অই যাগই? বেকুব অই যাগই। ইউসুফ আলাইহিস সালামত্তুন হঅরগুয়া খুলি লইয়্যে, এডে ছঅলর রক্ত টক্ত দি মাখিয়েরে হঅর ইবা লই বাফর এডে আইস্যে। তা আইয়েরে বাফরে হদ্দে, আব্বু, হাঁদের বেগ্গুন। وجاءوا أباهم عشاء يبكون. এশার রক্তর মইধ্যে হাঁদি হাঁদি ভাই বেগ্গুন আইস্যে। আইয়েরে কি হঅর? قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين. وجاءوا على قميصه بدم كذب. قال بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون. ভাইয়ে অলে হঅদ্দে, আব্বু, আঁর ভাইয়রে বাঘে হাই ফেলাইয়ে। অনে বিশ্বাস ন গরিবান দে জানি দে, দলিল এন্নিয়ে চঅ, হঅর দে রক্ত। ইয়াকুব আলাইহিস সালাম বলে হঅর ইবা এন গরি গরি খুলি খুলি চার। তফসিরে মুজাহিরি অলে লেইক্কে দে, ইয়াকুব আলাইহিস সালামে ওই কুর্তা যিবা ইতারা রক্ত দিয়েরে যিবা এন গরি চার। চাইয়েরে বলে হঅদ্দে, অ ফুত, আঁর ইউসুফরে হাইয়ে দে বাঘ ইবা কেন গিয়ানি বাঘ, আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে ন। এডে হঅরত এক্কান ফাডা নাই দে। এই বেকুফুনে হঅরগো খুলি লইয়েরে রক্ত মাখি দিয়ে এক্কা ফাডি ছিঁড়ি ন দে। এই ভুল গরি দিয়ে দিয়ে। এতল্লা বাফে হঅদ্দে আঁর ফুয়ারে হাইয়ে দে বাঘ ইবা কেন গিয়ানি বাঘ। ইবা হনো বনর চেয়ারম্যান নি? ইবা হঅদ্দে আঁর ফুয়ার হঅরগো আগে খুলি রাইক্কে, তারফরে হাইয়ে দে না। এডে ফাডা তো নাই। ইতারা বানাইন্যে যে। আঁই সবর গরি। আচ্ছা, এদিক্কিন নির্যাতন ইউসুফ আলাইহিস সালামরে গরিগিয়ে। ইউসুফ আলাইহিস সালাম এহন কি অই গিয়ে? মিশরর রাজা অই গিয়ে। ভাই অল বেগ্গুন ইউসুফ আলাইহিস সালামর সামনে গিয়ে। যঅনর ফরে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কি হঅর? ও ভাই অল, আঁরে একেবারে ছোডবেলা অইতে আঁর বাফত্তুন দূরে সরাইবাল্লাই অনেক হষ্ট দিলা, নির্যাতন গরিগিলা। আঁই আজিয়া আল্লায় আঁরে গর্তর ভিতরত্তুন তুলিয়েরে মিশরর প্রেসিডেন্ট বানাই দিয়ে। প্রেসিডেন্ট বানাই দিয়ে হনে? ক্ষমতার মালিক হন? ইউসুফ আলাইহিস সালামরে যেত্তে গভীর গর্তর মইধ্যে নিক্ষেপ গরের, ইউসুফ আলাইহিস সালামে হনোদিন কল্পনা গরিগিল নি ইবা একদিন মিশরর প্রেসিডেন্ট অইবো? গাতত ফেলাই দের দে, ইবা হনোদিন ভাইব্যে না? ইবা হয়তো হনো পথে উডিয়েরে কিয়ার গোলামি গরি গরি অয়াত তাল্লে বাঁচি তাইলে বউত বেশ অইবো। কিন্তু আল্লায় ইউসুফ আলাইহিস সালামরে ফেলার দে এত্তে ফইয্যন্ত আল্লায় ইউসুফ আলাইহিস সালামরে হইয়ে দে, "وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون." ও ইউসুফ, তুই টেনশন ন গরিবি। তোঁয়ারে ইতারা আজিয়া নিচে ফেলার। আঁই তোঁয়ারে এমন ভাবে তুইল্যুম দে, তুইলতে তুইলতে ডাইরেক্ট মিশরর রাজা বানাই দিয়ুম, ইতারারে প্রজা বানাই দিয়ুম। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম রাজা অই গিয়ই। এবার ভাই অলরে কি হঅর? لا تثريب عليكم اليوم يغفر الله لكم وهو أرحم الراحمين. ইউসুফ আলাইহিস সালামে হঅদ্দে, ও ভাই অল, বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম, হনো কিয়ত্তুন বদলা ন লইয়ুম, আঁই মাফ গরি দি দে নয়, আঁই নিজে আল্লার হাঁছে তোঁয়ারাল্লা মাফ চাইর। সুবহানাল্লাহ। আল্লার পয়গাম্বর মক্কা বিজয় গরি মক্কাবাসীরে হঅদ্দে, ও মক্কাবাসী, আঁই আজিয়া তোঁয়ারাল্লাই ওই আচরণনান গরিগিয়ুম, যেই আচরণনান আঁর এক ভাই ইউসুফ আলাইহিস সালামে গরিগিল। আল্লার পয়গাম্বরে সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। সুবহানাল্লাহ। لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء. আল্লার পয়গাম্বর হঅদ্দে, ও মক্কাবাসী, বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গইল্লাম, বেগ্গুনরে আঁই মাফ গরি দিলাম। লামা হালিয়ান হঅদ্দে, হায়রে নবীর দয়া হদ্দুর চঅ, যেই জাতিয়ে আল্লার নবীরে আপন জন্মভূমি, মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরিগিয়ে, যেই নবী নমাজরত অবস্থাত বেঈমান কাফের অলে জরাইয়া উডর বারাল আনি নবীর মাথার উঅদ্দি চাবাই দিয়ে, যেই নবীর সাহাবায়ে কেরাম অলরে বিভিন্নভাবে নির্যাতন গরিগিয়ে, এই নবী আজিয়া মক্কার ক্ষমতা ফাইয়েরে বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। ইয়ান অইয়ে দে ইসলামর শিক্ষা। সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جن سے کہ پوچھا، صد ماں در دنداں کو تیرے جن سے کہ پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی، اس جور و جفا ہی کے عوض تو نے دعا کی۔ আল্লামা হালিয়ে হদ্দে, ও আল্লার নবী, ও আঁরার নবী, অনে এন কেন দয়ালু, যেই জাতিয়ে অনরে মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরি গিয়ে, সেই জাতির সমস্ত নির্যাতনর বদলা বেগ্গিন শুধু দোয়ার মাধ্যমে কেনে শেষ গরি দিলান? অন অইলান দে রহমাতুল্লিল আলামিন। আল্লার পয়গাম্বর সাধারণ কেউ মানুষ না। আঁর মাইয়াফুয়া যুন চইত্তলে ঢুকি গিয়ে, কিয়ল্লা ঢুইক্কে দে? হদ্দে উন যেহেতু বিজয়ী জাতি, ইতারা আজিয়া মিছিল গরিবো। মিছিলর মইধ্যে এডে যদি সাম্মদি কাফের দেইলে, মারিবো দে, বিসমিল্লাহ ফরিবো না? বিসমিল্লাহ ফরিবার সময় হডে? ফাঁত ফাঁত মারাত ধরিবো। এতল্লাই মাইয়াফুয়া অলে ইজ্জত বাঁচাইবাল্লাই বেগ্গুন চইত্তলে ঢুইক্কে। রাইতর 10টা 11টা বাজি গিয়ে, কিরে হনো খবর নাই, হনো মিছিল নাই, কিছু নাই। গুরা মক্কা ইয়ান এক্কেবারে নিজাম অই গিয়ে। মাইয়াফুয়াউনে বলে চিন্তা গরেদ্দে, কিরে, মক্কা বিজয় গরি গিয়ে দে বাহিনী উন হডে, উন কেন গরের? ইতারা নেলিয়েরে চাদ্দে, আল্লাহু আকবার। কিছুরে দেহা যাদ্দে বলে সিজদাত, আর হদুনে থিয়াই থিয়াইয়েরে নামাজর নিয়ত বাঁধি কোরআনে মাজিদর তেলাওয়াত গরের, আর হদুনে আল্লার শুকর আদায় গরের, ও আল্লাহ, আজিয়াত্তুন 8 বছর আগে এই জাগা ইয়ানত্তুন আঁরারে দুঁরাই দিল, আজিয়া আঁরা 8 বছর বাদে জাগা ইয়ানর মইধ্যে আই গেলাম গই। আঁরাত্তুন হনো ভারী অস্ত্র শস্ত্র ন আছিল। ইন আঁরার ক্যাপাসিটি, আঁরার যোগ্যতা, আঁরার শক্তিয়ে নয়। আল্লাহ রে, অনে দয়া গরি গন দে আঁরা ফাইয়্যি দে। ও আল্লাহ, অনে দয়া গরি গন দে আঁরা ফাইয়্যি দে। এন হই হই আল্লার দরবারত কান্নাহাটি গরের, আল্লার দরবারর মইধ্যে সিজদা দের। ও মুসলমান অল, বিশেষ গরি যুবক ভাই অল, আগামী দিনর যারা জাতির কর্ণধার অইবা, দেশর কর্ণধার অইবা, মনরে উদারতা গরি দঅ গই, আল্লার দরবারর মইধ্যে শুকর আদায় গর গই, আল্লার দরবারর মইধ্যে চোখর ফানি ফেলঅ গই। তুঁই ফাইয়্যো দে নয়, আল্লায় তুঁয়ারে দান গরি গিয়ে দে, সুবহানাল্লাহ। মাইয়াফুয়াউন বলে বাইরে দেহেদ্দে এই অবস্থা, হনো উল্লাস নাই, আনন্দ মিছিল নাই, ভাঙচুর নাই, কিছু নাই। বেগ্গুন আল্লার হাছে সিজদার মইধ্যে কান্নাকাটি আরম্ভ গরি দিয়ে। এই দৃশ্য দেইয়েরে সমস্ত মদিনার মইধ্যে সাহাবায়ে কেরাম অলর আখলাক চরিত্রর ডঙ্কা বাজের, সুবহানাল্লাহ। আল্লার পয়গাম্বরে চাইলে আল্লার ঘরর চাবি ইবা নিজে রাই দি ন ফাইত্তো। সাহাবায়ে কেরাম হনিক্কা দি ন ফাইত্তো। উগ্গুয়া কাফেরর আতত দি ফেলাইয়ে নে ন ফেলাইয়ে? কিয়ল্লা দিয়ে দে? ওই আমানত শব্দ হইয়ে দে, আল্লায় আয়াত ইবাত নির্দেশ দেদ্দে। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লাহ পাক রব্বুল আলামিনে নির্দেশ দেদ্দে, ও দুনিয়ার মানুষ অল, তুঁয়ারা যার যার আমানত তার তার হাছে ফোঁছাই দিও। আমানত বলতে কয়েক প্রকারর আমানত আছে। এডে আমানাত হইয়ে। إن الله يأمركم أن تؤدوا الأمانات নয়, আমানাত। লাভ আছে নে? আজাদ আছে তো। হইয়ে না, আমানাত হইয়ে দে ন? আমানাত ইবা হইয়ে দে আমানাতুনর বহুবচন। তইলে আমানত মানে আঁরা যিবা মনে গরি, হয়তো আঁত্তু কিছু টিঁয়া আছে তো, নাকি আমানত। শুধু উন নয় আমানত। বিভিন্ন ডইল্যা আমানত আছে। হদিন আমানত আছে দে আল্লার লাই উদ্দো বন্দার লাই, আর হদিন আমানত আছে দে বন্দার লাই উদ্দো বন্দার লাই, আর হদিন আমানত আছে দে নিজর লাই। আমানত হ ডইল্যা আছে? তিন প্রকার। উগ্গুয়া আমানত অইয়্যে দে আল্লাহ প্রদত্ত আমানত। আল্লাহ হদ্দে, "অ বন্দা, আঁই তুঁয়ারে দলে দলে মানব জাতির ধারাবাহিকতা ইবা বাকি রাইবাল্লাই দুনিয়াইত ফাটাইলাম। দুনিয়াইত ফাটাইয়েরে কি হাম গইল্যে আঁই রাজি অইয়ুম, কি হাম গইল্যে আঁই নারাজ অইয়ুম, কি হাম গইল্যে তুঁই জন্নতত যাইবা, কি হাম গইল্যে জাহান্নামত যাইবা, ইন বেগ্গিন নবীর মাধ্যমে, কিতাবর মাধ্যমে তুঁয়ারে জানাই দিলাম। আঁই গইত্তো হইয়্যি they in গরন, ছাইত্তো হইয়্যি they in ছারন, ইয়ান অইয়্যে দে আমি আল্লার আমানত, ইয়ান অইয়্যে দে আল্লার আমানত।" আরেক প্রকারর আমানত আছে দে মাইনষর আমানত। মাইনষর আমানত মানে ধরন অনর হাছে, আঁর মুরব্বি ইবা যাইয়েরে হদ্দে, ধর, এক্কা দূরে যাইর, আইতে এক্কা দেরি অইবো। উন তোর হাঁছে রাখ। কিছু টিঁয়া রাইক্যে, 10,000, 20,000, 50,000 রাইক্যে। এহন ইবার লয় সম্পর্ক ভালা আছিল দে আমানত রাইক্যে। আতিক্যা যেত্তে সম্পর্ক ছিন্ন অইয়ে, ইতে কি হঅর? আছে তো নুয়া, টুঁ টুঁ। সম্পর্ক ভালা আছিল দে, এত্তে রাইক্যিল দে, এক্কা গরি যেত্তে ভুল বুঝাবুঝি অইয়ে, ইয়ার ফরে হঅদ্দে কি? টুঁ টুঁ আর ন ফাবি, এন হঅদ্দে। এইল্লা। ইবা অইয়ে দে মানুষর আমানত। যেভাবে দিয়ে, এভাবে তুঁই আবার ফিরাই দিবা। এভাবে ফিরাই দিবা। ইবারে হয় দে মানুষর আমানত। আর উগ্গা আমানত আছে দে নিজর আমানত। মানে কি আল্লাহ এক্কান ব্রেইন দিয়ে, ইয়ান আল্লাহ প্রদত্ত আমানত। ইয়ানত খিয়ানত ন গরিবা। চক্ষু দান গরিয়ে আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। দুইয়ান শ্রবণ শক্তি হান দান গরিয়ে আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। আত দিয়ে দে দুনিয়ান আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। ইন অইয়ে দে মানুষর শরীলর ভিতরে আছে দে অঙ্গ ইন বেগ্গিন আমানত। এতল্লা হঅদ্দে হনকিয়ে যদি এন এক্কান ভারী ফুজা মাথার উঅর লইয়ে, যিয়ান ইবার শরীলে বরদাস্ত ন গরের, ইয়ান আমানতর খিয়ানত অইবো। তার মানে তুঁই ফারিবা দে 40 কেজি, এডে যদি 80 কেজি লইয়ো দে টিঁয়া বেশ হামাইবল্লা, ইয়ান আমানতর কি অইবো? খিয়ানত অইবো। ইয়ান আমানতর খিয়ানত। আল্লায় যে শরীল দিয়ে, এ মানুষ আত্মহত্যা গরন মহাপাপ দে কিয়ল্লা? এই শরীল ইয়ান আমানতর খিয়ানত দে, ইয়ান আল্লায় দিয়ে দে, অনে আইন্নন দে ন। দুনিয়ার মানুষ বেগ্গুনে মিলিয়েরে মুসা বানাইত ফারিবো না? এই বিজ্ঞানী এত কিছু বানার। মাইনষে হয়তো বিজ্ঞানী হয়তো গোটা দুনিয়া ফাতা গরি ফেলার, কেন গরের? হয়তো বিমান বানার, রকেট বানার, ফলানা বানার, দশানা বানার, ইয়েন বানার, ইয়েন বানার, হয়তো বেগ্গিন বানার, উগ্গা মুসা বানাইতে হওয়া যায়। يا أيها الناس ضرب مثل فاستمعوا له إن الذين تدعون من دون الله لن يخلقوا ذبابا ولو اجتمعوا له وإن يسلبهم الذباب شيئا لا يستنقذوه منه ضعف الطالب والمطلوب. আল্লাহ হদ্দে, তরা বেগ্গুনে মিলিয়েরে একত্রিত অইয়েরে উগ্গা মাছি বানা যায়। ফারিবো না? আল্লাহ। বেগ্গিন বানাই দে হনে? আল্লাহ। এতল্লা আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ার শরীলর মইধ্যে যে অঙ্গ দি, অসুখ অইলে ঘরত বই থাহন জায়েজ নাই, চিকিৎসা গরা ফরিবো। হবো না, না, আল্লাহ গম গরি দিবো। কিয়া? আল্লায় তো গম গরিবো, ঠিক আছে। কিন্তু তোঁয়ারে যে আল্লায় চোখর নিয়ামত, নাকর নিয়ামত, হার্টর নিয়ামত, ব্রেইনর নিয়ামত ইন দান গরিগ্যে, ইন যদি হনো প্রকারর অশান্তি অইয়ে দে অয়, অসুখ অইয়ে দে অয়, সাথে সাথে ডাক্তররে যে চিকিৎসা গরিবা, কিয়ল্লা গরিবা দে চিকিৎসা? চিকিৎসায় ভালা গরিবো দে ন, ভালা গরিবো দে আল্লায়। তুই চিকিৎসা গইত্তো যাইবা দে আল্লার আমানত রক্ষা গইত্তো যাইবা দে। আল্লাহ প্রদত্ত আমানত ইয়ানর রক্ষাল্লা যাইবা দে। ওষুধে ভালা গরিবো দে ন। আল্লায় ভালা গরিবো, ঠিক আছে, কিন্তু আল্লাহ প্রদত্ত এই আমানত ইনর যেন হনো প্রকারর কি ন খিয়ানত, ইবা এক প্রকারর। আর উগ্গা অইয়ে দে, আল্লায় ব্রেইন দিয়ে কিয়ল্লাই, ইয়ানরে এই হাজত খরচ ন গরি, তার উল্টা খরচ গরর। চোখ দিয়ে দে, এই চোখ ইবা দি কোরআন শরীফ চাই চাই ফরো। ডেইলি মা বাফ হুজুর রহমতর নজর দঅ। ও ভাই, অনে 6 লাখ টিঁয়া, 7 লাখ টিঁয়া খরচ গরি হজ গইত্তো যাইবান। কবুল অইত্তারে, কবুল ন অইত্তারে, গ্যারান্টি নাই। নামাজ শুরু দি আলহাজ লইবল্লাই, আজি লইবল্লাই, বেগ্গুন দুঁরদ্দে। হজর সওয়াব ঘরত বই থাই থাই হামানা, হডে ফাইবা? আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, ঘরর মইধ্যে আছে দে বুড়া মা বাফ, চোখদি কেতুর বাইরর, নাকদি শিন বাইরর, হাঁসিলে মাত্তর গালদি লেট্টো বাইর অয়, মাথার চুল হদিন কুয়াডাইঙ্গা, গাল তাল তেমন ফুয়ান অই গিয়ই, শরীলর গুস্ত তুস্ত বেগ্গিন গেইয়ই, চাম ঢুলি ফরি গেইয়ই। কিন্তু এরফরও ইবা অনর জন্মদাতা বাফ, আলিফ বাও ন জানে, শরীর সারি ABCD কিছু ন জানে। তুঁই master degree pass গইল্লো, পয়গম্বরে ফরমাদ্দে, আমার উম্মত, ওই তোঁয়ার অজ্ঞ মূর্খ বাফ ইবা উজু, শুধু একবার চাইয়েরে এন হইয়া, ইবা আঁর বাফ ইয়া, আঁরে জন্ম দিয়ে দে বাফ, আঁরে লালন ফালন গরিগ্যে দে বাফ। পয়গম্বরে বয়ান ফরমার, প্রথমবার দৃষ্টি দেওয়ানোর সাথে সাথে কবুল অইয়ে দে হজর সওয়াব আমলনামাত উডি যাইবো। সুবহানাল্লাহ। এনে অডে যিবা যাইর, এডে বেগ্গিন অদা ঠিক মতো গরিত্তারে। চাও। ন ফারে? ইন এহন ব্যবসা না ন গিয়্যে? বিভিন্ন সিন্ডিকেট গরি গরি, এই যে হাদি তাদি যুনিয়া, কোরবানি তুরবানি, জানোয়ার তানোয়ার, ইন কেন গরে দে? সে আঁই গম মারিদ্দে নয়, ইনল্লয় জড়িত আছে দে এইল্লা মানুষত্তু ডাইরেক্ট ফুসার লই দে। হডে? ও মুজদলিফার মাঠর ইন্দি বলে। এডে কেন গরে দে? এই একজনর আন্ডারে 100 হাজি গেইয়্যে। ইতাল্লয় কন্ট্রাক্ট গরের দে কি? তুই আঁরে 100 ছঅল তোত্তু কিন্নি বুলি হবি। উন ভিডিও কলে দাহার। হয় উন আঁই কিন্নি দি, ও, তোরে বেইচ্ছি, এন হর। 100 ছঅল উনর টিঁয়া হাজি অল বেগ্গুনত্তু হাডি রাইক্যে। ইতারে কিছু দি, ইতে কিছু রাইক্যে, ছঅল উন আধা আছে। ইতারে হইয়্যে দে হইল্যে, হদে আঁরা কুরবানি গরিগি। আদায় অই যাইবো, যেহেতু ইতে ফতারনা গরিগি। ইয়ান এই তো ভিন্ন মসলা। কিন্তু এডে যঅনর ফরও হাজি অলে যে জাগাত যিয়ান যেভাবে গরা ফরে গরিত ফারে না? কিয়ল্লাই ন ফারে দে? আঁরার দেশর হাজি উন দূরত্তু যাই চিনা যায়। যিবা হুইল চেয়ারত নিঃসন্দেহে বাআনি। সহজে ন গরে, গরিবো তো হত্তা বেশি দি যাইয়েরে। হজ অইয়্যে দে জুয়ান হাইল্লা এবাদত। বল শক্তি তাইতে গরা ফরিবো। বেগ্গিনে হদে আদায় গরিত ন ফারে। আঁরার চিটাঙর উগ্গুয়া বড় নেতা। আঁর নাম হইলে চিনিবা দে, ন হইদ্দি। মারা গেইয়্যে। আল্লায় মাফ গরি দোক, আমিন। আল্লায় মাফ গরিয়েরে বেহেস্ত দিলে জাগা আঁর দেন কি শর্ট ফরের নে, আঁই দোয়া গইত্তে অসুবিধা। ইবা বলে ফতি বছর 10 জন 15 জন মানুষ হজল্লাই যাইতো। নিজর টিঁয়া দিয়েরে, হড়িয়ে টিঁয়া দি লই যার বাজি, তে জানে, আল্লাহ জানে, ইয়ান আঁই হই ন জানি। আবার হজত লই গেইয়্যে দে মানুষ উন হজ গরি আইয়েরে আবার বলে দর দিতো। চৌধুরী যিবায় লই গেইয়্যে ইবা, মানে ফুসার আসার লইতো দে কেন কেন গরি গেছে ইন। তাইলে দর দিয়ে দে বলে বইস্যে। এক বেইছর মানুষ উগ্গুয়া বলে হদ্দে, চৌধুরীয়ে ফুসার লর, "ও তোঁয়ারা কি কি গইরগো হঅ না?" তে একজনে হর, তোয়াফ গইরগি, সফা মরুয়াত দুঁইরগি, মুজদালিফা গেইয়্যি, আরাফাতর মাঠত গেইয়্যি, বদরর মাঠত গেইয়্যি, এন গইরগি, শতানরে ফাত্তর মাইরগি, দলা মাইরগি, একজনে হদ্দে জুতো উদ্দো মাইরগি। আর একজনে বলে বড় গরি হদ্দে, চৌধুরী সাব, এক্কান হাম তো ভুল অইয়্যে। কি? হদ্দে আঁই তো শতানরে দলা মারি ন ফারি। তো চৌধুরী হদ্দে, ইয়ত্তু লই আঁরে মার। ইয়ত্তু লই তিন সাতে 21 আঁরে মার, কিয়া? ইতে তোঁয়ার আঁই বড় শতান। আল্লাহ। এতল্লা হজ গইত্তো যদ্দে এডে বেগ্গিন যদ্দে আদায় অর নে ন অর ন জানো। কিন্তু ঘরত বই বইয়েরে যদি হজর সওয়াব হামাইতো মনে হয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, من نظر إلى أبويه أو أحدهما نظرة رحمة। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা নিজর মা বাপ দুনুজন অথবা একজনর মিক্কা রহমতর দৃষ্টি দিয়েরে চাইবো, রহমতর দৃষ্টি দি চাইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, ওই মা বাফর মিক্কা রহমতর দৃষ্টি দি চঅনর সাথে সাথে আমলনামার মইধ্যে কবুল অইয়্যে দে হজর সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। ও যুবক ভাই, এইল্লা মা বাফ যারার ঘরর মইধ্যে আছে, বড় নিয়ামত আছে মনে গরো গই। মা বাফর খেদমত গরিয়েরে জন্নত হামাইবার চেষ্টা গরো গই। বাফরে জুতা ইন ঠেঙত দিয়ে দঅ গই। মার এক্কান হঅর ধুই দঅ গই। সহজে মায়ে গইত্তো ন দিবো, তুঁই যেত্তে মার হঅরগান ধুই দিবা। মায়ে হইবো দে, "ও ফুত, তোত্তু কিয়ল্লা আঁর হঅর ধোয়া ফরের, তোক গই বাদ দে।" না, না মা, আঁই যদি অনর হঅর ধুই দি, তামাম দুনিয়ায়ে আঁর হঅর ধুইবাল্লাই ফাগল অই যাইবো। সুবহানাল্লাহ। আম্মা জান, আঁই যদি অনর ঠেং চিবি দি দই, মাত্তুন মাথা হঁরার, ডাহ দি বইয়েরে, এগোজা 24 ঘন্টা, 18 ঘন্টা মোবাইল কা চিবা সবাই, শুধু ডেইলি 5-7 মিনিট, 10 মিনিট, সপ্তায় একদিন অইলেও, মাসে একদিন অইলেও, মার ডাহ দি বইয়েরে মার মাথা এক্কা গরি চিবি দঅ, মার মাথার মইধ্যে এক্কা গরি তেল দিয়ে দঅ, মাত্তুন এক্কা ফুসার লঅ না, মনত্তু হনো শরীলত বেথা লাগের নে, ঠেং হঁরার না, এক্কা চিবি দিয়ুম। চিবি চিবিয়েরে জীবনর সমস্ত মুশকিলাত আসান গরিবাল্লাই মাত্তুন দোয়া চাই ফেলো। মায়ে যেত্তে আল্লাহর হাঁছে দোয়া গরি দিবো। আল্লাহর পয়গম্বরে ফরমাদ্দে, মা বাফে যদি ফোয়াল্লাই দোয়া গরে, মাঝখানে হনো পার্টিশন ন থাহে, সাথে সাথে আল্লায় দোয়ারে কবুল গরে। সুবহানাল্লাহ। সাথে সাথে আল্লায় দোয়ারে কবুল গরে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন এই শরীর ইয়ানর মইধ্যে যেদ্দিগিন অঙ্গ দান গরিয়ে, ইন যে জিনিস যিয়ানল্লাই ব্যবহার গইত্তো হইয়ে। চোখ দিয়ে দে কিয়ল্লাই? চাই চাই কোরআন শরীফ ফরো। চোখ দিয়ে দে কিয়ল্লাই? চোখুন দিয়েরে রহমতর দৃষ্টি দি মা বাফরে চঅ। ইয়ান অইয়ে দে চোখর আমানত রক্ষা গরন। তার বিপরীত যদি গরগি দে অয় খিয়ানত। তার বিপরীত গইল্লে খিয়ানত। জুবানদি হতা বাইর গরের আল্লায়। হতা জিব্বায় হঅদ্দে নাকি জিব্বার মাধ্যমে আল্লায় হঅদ্দে? হ্যাঁ? বেগ্গুনত্তুন ইয়ান বিশ্বাস নাই আল্লাহ। ও হতা জিব্বায় হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? তার প্রমাণ কি? হনো উগ্গা মানুষ মারা গিয়ে দে ইবাত্তু জিব্বা আনলে ফোর গাঁডত বাইর অইছে, শব্দ হওয়া বাইর অইবো। গাছে আম দে দে নাকি গাছর মাধ্যমে আল্লায় দে দে? این سبب‌ها در نظرها پرده است، این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت فاعل هر شیء خداست. হাট্টল গাছে হাট্টল দে দে নাকি হাট্টল গাছর মাধ্যমে আল্লায় দে দে? আম গাছে আম দে দে নাকি আম গাছর মাধ্যমে আল্লায় দে দে? আল্লায় দে দে। তার প্রমাণ কি? আম গাছ ইবা মিলত লই যাইয়েরে ফাড়ি ফেলাইয়ো দে উগ্গা আমও দেহা ন যায়। হাট্টল গাছ ইবা ছিঁড়ি ফেলাইয়ো দে, এডে হাট্টল উগ্গা দেহা ন যায়। তইলে বুঝা যাদ্দে গাছে দেদ্দে নয়, গাছর মাধ্যমে হনে দেদ্দে? এই আঁরার তো কাফেরর মাঝে পার্থক্য ইয়ান। কাফেরর জাতুন বেগ্গুন বেকুফর জাত। উন হয় দে গাছে দেদ্দে। গাছর নানা দিত ফারিবো না? ফোয়া উগ্গা বাফে বলে ফোয়া উগ্গারে লইয়েরে বিয়েরত বেড়াইতে গিয়ে। বিয়ের ঘর ধর এডে মিরফাড়া দিয়ে। ডঁর কোঠা ঘর। এডে ঘটনাক্রমে এদিন ইতারা ঘরর মইধ্যে বিয়াইন বাদে আর মরত ফোয়া কিয়া নাই। হাম বাদ দিয়া ন ফারে। বিয়াই সাব মাইনে ফারে। তো গরিবো কি? ভিতরত্তু তা বিয়াইয়ে হঅর, বিয়াইনি, অ বিয়াই! আঁর ফুতারারে তো লইয়েরে মসইদত যাই নমাজ দো, কিন্তু খিয়াল গরে বিয়াই। ফর্দার ভিতর দি আইয়ে দে। আইবার সময় ফোয়ায় বাফরে হঅর, আব্বু, তুঁই সৌদি আরব হ বছর আছিলে? 27 বছর। তো কেনগরি গিয়ো দে? আঁর মুড়ির নান এক্কান ফর্দা আনি ন ফারো? হুডা আল্লাহ দিলে এত্ত দামি ফর্দা নাই না আঁর। তোর মুড়ি ফর্দা নাই না, 170 টিঁয়া দি ফদুয়া তিয়ারি এত ফাইবা। আঁই এন্নিতে আল্লাহ দিলে ওডা ডুবাইত্তু, হস কি? হদ্দে না, না। আঁর ইন যদি এত দামি অইয়ো দে, আঁর বিয়াইর মুড়ি ইনত্তু বারা যদি বেশ দামি অইয়ো দে, আঁর মুড়ি ফর্দার তুন গুরা গুস্ত, ডিম, মাছ, ইন বাইর, এইল্লা এক্কান ফর্দা তাইলে আর হনো হাম গরা ফরে না। বউ বউ খাইতে। তুঁই আঁর ইনত্তু দামি হদ্দে এক বাটি ডাইল বাইর অইয়ে নাই যখন। বাফে হদ্দে, ও ফুত, তুঁই ন বুঝর দে ইন ফর্দায় দিয়ে দে নয়, ফর্দার ভিতর দি একজন আছে, ইবায় নেলাই দিয়ে দে, এতল্লা তোত্তু ফর্দায় দিয়ে ফান লাদ্দে। তামাম দুনিয়ার কাফের বেঈমান অলে মনে গরেদ্দে, গাছে আম দিয়ে, গাছে ফল দিয়ে। আঁরা হইদ্দে গাছর নানা ইয়ে দিতে নয়, গাছর মাধ্যমে ফল দইন্যা হন, বড় গরি হঅ চাই। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست. জিব্বায় হতা হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? আল্লায় যেত্তে হোয়ায়, যে হতা হইলে আল্লাহ নারাজ অইবো, হতা ইন হঅন্নান আমানতর খিয়ানত। এনে মিছা হতা এব্বে সচরাচর অই গিয়ে। মিছা হতা হঅন, ইয়ান আমানতর খিয়ানত। জিব্বার আমানতর খিয়ানত। ইয়ে মিছা হতা ছাড়া চলের না? ন মাতের ইয়ে, সামনে রোজা আইয়ের দে। সদর অলে ফোয়া তো অইবো। রমজান এক মাস অলে। কি হইবো? ওরা উগ্গা চালাক মিক্কা, চতুর চালাক উগ্গা ফোয়া ফাইলে আঁরে হইছে, বেতন দিয়ুম। তুয়াইতে তুয়াইতে সলিম মিয়ার ফোয়া উগ্গা লগ ফাইয়ে। ওরা চুরি গরিবি নি? হডে? New market. হদ্দে আঁত্তু অভিজ্ঞতা নাই। কিছু নয়। শুধু ভাত দিতে এরান হবি দে। আপা আসেন, আপা আসেন, শুধু এদ্দুর হবি। আর কিছু নয়। আসেন, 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 শুধু এদ্দুর জানি, ইতার কেরাত উগ্গা, আসেন। সদর টেলিফোন গরি গিয়ে হদ্দে সলিম মিয়ার ফোয়া উগ্গা ফাইয়্যি, ইতে বেশি চালাক। হদ্দে চালাক দে কেনে বুঝিলি? হদ্দে ইতে 100-র মধ্যে 99 মিছা হতা হইছে না। আর ওইন্দি মিসরর বাড়ির ফুয়া উগ্গা আছে দে, ইতে বেশি বেকুব। এদিন না আঁরা এক দুয়ান মাইনষে শিখাই দিতে, এক্কান মিছা হতা হইবার লাইতে বলে, মিছা হতা ন হইবো, ফইজনে ফিডা হাইবো। এনকেন বেকুব তাই। উল্টো গিয়ে দিয়া। এই মিছা হতা যিয়ান আছে, ইয়ান যে কবিরা গুনাহ, অনেক মুসলমানে ন জানে। অনেক মুসলমানে টেলিফোন গরে, "হ্যালো, অডা, এই তিয়ারি অডা, তাসি অডা, ইতিয়া নিউ মার্কেট। আইয়ির, আইয়ির, অডা আমার ফতুয়া বাজার ঢুকির, ইতিয়া নিউ মার্কেট।" হায় রে, মিছা হতা ইয়ান যে কবিরা গুনাহ, মারাত্মক গুনাহ, ন জানে। আঁরার নবীর 63 বছর জিন্দেগিত এক শব্দ মিছা হতা আছে না? ন মাতে। সাহাবায়ে কেরাম অলে মিছা হতা হইয়ে না? আবু বকর সিদ্দিক। মাদ্রাসার নাম কি? আবু বকর সিদ্দিক। আল্লাহ, কেন বরকতময় নাম দেহন। নাম ইন ফুনিলে তো অন্তর ডঁর অই যাবে। ইন আঁরার মডেল। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। হিজরতর দিন রাতিয়া, সব হইল্লা সত্যবাদী। হিজরতর দিন রাতিয়া আঁরার নবীরে লই হিজরত গরি যার গই দে, ফঁতর মধ্যে কাফের উগ্গা লক অইয়ে। আতর মধ্যে তলোয়ার আছে। আবু বকর তো ফুছার লদ্দে, "من هذا الرجل؟ ইবা হন?" আঁরার আবু বকর ডরাই। কাফের ইবা আবু বকররে চিনে, আঁরার নবীরে ন চিনে। ঝাপসাল্লা দেহা ন। আঁরার নবী আঁটদ্দে আগে আগে, আবু বকর ফিছে। কাফের ইবা হদ্দে, "من هذا الرجل، ইবা হন?" এহন সিদ্দিক আকবর বেকায়দাত ফরি গিয়ই, যদি হয় দে ইবা নবী, সাথে সাথে আক্রমণ গরিবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা অইবো। ইবা তো চিনে, মিছা হতা অইবো। তো জান বাঁচাইবার লাগি মিছা হতা হন জায়েজ আছে। হদিন ক্ষেত্রে মিছা হতা জায়েজ। যেমন হনো উগ্গা মানুষ জান বাঁচা ফরের, যেদ্দুরর দ্বারা বাঁচিবো এদ্দুর হইতে পারে। কিন্তু ইয়ত মধ্যে ইবা সিদ্দিক আকবর, ইবা আন্নান সাধারণ মানুষ ন। ইবা অইয়ে দে এই উম্মত নয়। আল্লাহর দুনিয়া ইয়ানর মধ্যে যেদুগ্গুন নবীর উম্মত আল্লাহ দুনিয়ার শুরু হইতে শেষ পর্যন্ত বানাইয়ে, সমস্ত উম্মতর ফার্স্ট ক্লাসর উম্মত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। সমস্ত উম্মতর আগদি সর্বপ্রথম জন্নতত যাইবো দে সিদ্দিক আকবর। সিদ্দিক আকবর বেকায়দা। কাফের ফুছার লদ্দে, "من هذا الرجل؟ ইবা হন মানুষ?" আবু বকর সিদ্দিকে চিন্তা গরেদ্দে, আঁই যদি ইতারে হই ইবা আঁরার নবী, তইলে সাথে সাথে নবীরে আক্রমণ গরিবো। আর যদি হই দে আঁই ন চিনি, তইলে কি অই যাইবোই? মিছা হতা অই যাইবোই। আবু বকর সিদ্দিকে কি হর? "هذا رجل يهديني السبيل." ও কাফের, ইবা অইয়ে দে এমন উগ্গা মানুষ, যিবা আঁরে রাস্তা দেহায়। আবু বকর হদ্দে, ইবা এমন উগ্গা মানুষ, যিবা আঁরে কি দেহায়? হ্যাঁ, কাফের মানে তো বেকুব জাত হইলাম তো, ইতে রাস্তা মানে বুইজ্জে দে মিরপাড়ার রাস্তা ইবা। কাফের কে মনে গরি কি দে রাস্তা দেহাই মানে আবু বকর আতিক্কে রাস্তা ন চিনে দে, উগ্গা ফঁতত্ত মানুষ যাইলে দে, এডিয়ে রাস্তা দেহার দে। আর সিদ্দিক আকবর হদ্দে, ইবা আঁরে রাস্তা দেহাই মানে আঁই দুনিয়ার রাস্তা হই দে নয়। ইবা তো আঁরে এমন রাস্তা দেহাই, যেই রাস্তা দি সুজা জন্নতত যা যায়, সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، دنیائے سخاوت میں تیرے نام رہے گا، عثمان تیرے نام سے اسلام رہے گا، دنیائے شجاعت میں تیرے نام رہے گا، حیدر ہے تیرے نام سے اسلام رہے گا، دنیائے امانت میں تیرے نام رہے گا، ابو عبیدہ تیرے نام سے اسلام رہے گا۔ যেন বাপ এন ঝি। আবু বকর সিদ্দিকর উগ্গা মাইয়া আছিল দে আসমা বিনতে আবি বকর। ছোড। 5-6 বছর গিয়ে ধরো না। ওই একটা গারে সওরর মধ্যে অবস্থান গরের দে, হিজরতর গাতত অবস্থান গরের দে, আসমায় এডে লই যাই লই যাই হানা দিতো গাতত। কাফের উগ্গা আইয়েরে বলে গুরা মাইয়াফুয়া ইবাত্তুন প্রশ্ন গরের দে, "أين أبوك؟ তোর বাপ হডে?" এন হইয়ে। তো আঁরার দেশর ফোয়াছা অইলে কি হইবো? আমি জানি না, এন হইবো। আর জানিলে কি হইবো? আব্বু আছে, আছে, আমি ডাকছি। না? যেন সিদ্দিক, এন ঘরত আছে দুন আরেক সিদ্দিক। ইবা যদি হয় দে, ঠিকানা যদি হই দে, তইলে কাফের অল যাইয়েরে আক্রমণ ন গরিবো? আর যদি হয় দে, আঁই ন জানি, মিছা হতা ন হইবো? যেন বাফ এন ঝি। আসমায় জোয়াব দের দে কি, "أين أبوك، তোঁয়ার বাফ হডে?" ইবা হদ্দে, "كيف أقول؟ আঁই কিল্লা হইয়ুম? মানে আঁই জানি, তরে ন হইয়ুম?" এন হদ্দে। এই ফইলা সাতর মধ্যে এই কাফের ইবা সিদ্দিক আকবরর মাইয়ারে এমন উগ্গা চোয়ার মাইরগে দে, ইসলামল্লা সর্বপ্রথম চোয়ার হাইয়ে দে সিদ্দিক আকবরর মাইয়া। সর্বপ্রথম শহীদ ইবা, ঠিক আছে, ইবা ডাইরেক্ট শহীদ, হযরতে সুমাইয়া, ইবা ভিন্ন মসলা। কিন্তু সর্বপ্রথম এই চোয়ার হাইয়ে দে হযরত আসমা বিনতে আবি বকর, আবু বকর সিদ্দিকর ছোড মাইয়া ইবা। কি হইয়ে দে? "كيف أقول؟ আঁই কিল্লা হইয়ুম?" গরম গরি হদ্দে, "আঁই কিল্লা হইয়ুম? তার মানে আঁই জানি, তো তরে ন হইয়ুম।" তাইলে মিছা হতা ছাড়ো। জুবান ইয়ানে মিছা হতা হঅন মানি আল্লাহ প্রদত্ত জুবানর খিয়ানত গরন। ও যুবক ভাই, বড় মুহাব্বত গরি হইয়ুম। এই আল্লাহ প্রদত্ত চকুন অইয়ে দে আল্লাহ প্রদত্ত আমানত নয় না ভাই? 24 ঘন্টার মধ্যে 12 ঘন্টা, 16 ঘন্টা ফইয্যন্ত অবৈধ নাচ গান চাই চাই আমানতর খিয়ানত গরদ্দে। সারা রাইত্যা ঘুম যাইবার সতি হানর ভিতরে হেডফোন লাগাই দিয়েরে অবৈধ নাচ গান চঅদ্দে। হনদিন ভাবিয়েরে চাইয়নে? আতিক্কা যদি এই অবস্থার মধ্যে আজরাইলে আইয়েরে থাপ্পড় মারি জান্নান লই যাগই, কোটি কোটি মানুষর সামনে ময়দানে মাহাশরর মধ্যে এভাবে আল্লাহর সামনে উডা ফরিবো দে নয় নে? আল্লাহর পয়গম্বরর সামনে যদি এভাবে উডা ফরে দে অয়, পয়গম্বরে যদি ডাক মারে, "উম্মত, তাইফর মধ্যে রক্তাক্ত গেইলাম দে তুঁই গান ফুনাইবাল্লাই নে? আঁই নিজর মাতৃভূমি তিয়াগ গরি গেইলাম দে উম্মত গান ফুনিবাল্লাই নে? আঁই এদিক্কিন নির্যাতন সহ্য গরি দে, আঁই নমাজর সিজদাত গেইলাম, মক্কার কাফের অলে উট জরাইয়েরে উটর বারাল আনিয়েরে আঁর মাথার উঅর চাবাই দিল দে, এদিক্কিন নির্যাতন সহ্য গরি গেইলাম দে সারা রাইত্যা গান ফুনিবাল্লাই নে? উম্মত, এদিক্কিন হষ্ট গইল্লাম, তুঁই তুঁয়ার হায়াত্তান গান বাজনাত কেনে হাডাই দিলা?" আল্লাহর নবীর সামনে কি জোয়াব দিবা? ও ভাইয়ল, বাফল, কি জোয়াব দিবান আল্লাহর নবীর সামনে? এতাল্লা আল্লাহ প্রদত্ত যত অঙ্গ প্রত্যঙ্গ আছে, ইন বেগ্গিন অইয়ে দে আল্লাহ প্রদত্ত আমানত। ইনর খিয়ানত ন গরিবা, ইনর খিয়ানত গরন মানি অইয়ে দে আল্লায় যে জিনিস যে হামল্লাই ব্যবহার গইত্তো হইয়ে, হাম ইয়ানল্লাই ব্যবহার গরন্নান আমানত রক্ষা গরন, হাম ইয়ানর বিপরীত গরন্নানর নাম অইয়ে দে আমানতর খিয়ানত গরন। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লাহ পাক রব্বুল আলামিনে হদ্দে, যার যার আমানত তার তার হাঁছে ফোঁছাই দিয়ো। ইয়ারা আমানত বউত ডইল্লা ফাইয়ে দে ন? আরেক ডইল্লা আমানত আছে। ইবা অইয়ে দে হতার আমানত। ইবা হইল্লে, যেন নাকি ধরন, হাদিস শরীফত আছে, তিরমিজি শরীফর হাদিস। إذا حدث الرجل الحديث ثم التفت فهي أمانة. অর্থাৎ, ধরন আঁর মুরব্বি ভাই আইয়েরে আঁরে এক্কান হতা হয়, "হুজুর, এক্কা আইয়ন, আঁর এক্কান হতা আছে।" এন হই আঁরে ডাইক্কে। তো আঁরে হতান হইবার আগদি এক্কা চাইয়ে, এক্কা চাইয়ে। এইল্লা বউত কি ন হয়? আকো তারফরে ন হয়? ন মাতো। এইল্লা বউত হতা ন হয়? 1500 বছর আগে রসুল হাদিসত হদ্দে, إذا حدث الرجل الحديث, হনকিয়ে তোঁয়ারে এক্কান হতা হর, হতা হইবার আগদি ثم التفت, ইক্কা একবার ফিরগি, ইক্কা একবার ফিরগি। হদ্দে ইয়ার ফরে হতা যিয়ান হইয়ে, فهي أمانة. فهي أمانة. ইয়ান আমানত। সম্পর্ক ভালা তাইলে দিলর ভিতর রাইবা। আতিক্কা এক্কান গরি ভুল বুঝাবুঝি অইয়ে। এই, হতা এক্কান হইলি দে, ফেসবুকত লেখির। হারাম। আল্লাহ আঁরা বেগ্গুনরে স্ব স্ব নিজ নিজ আমানত আদায় গরি খিয়ানতত্তুন বাঁচিবার তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.